మోకాలు ఎముకలో టిక్ టిక్ సౌండ్ వస్తుంది, అది ఎందువలన, దానికి ఏమైనా చేయాలా అని కానీ ఆలోచించినట్టయితే, మోకాలు ఎముక టిక్ టిక్ రావడం అనేది అంత కంగారు పడాల్సిన అవసరం ఉన్న ప్రాబ్లం కాదు. యూజువల్గా ఏంటంటే మోకాలు అరుగుదల స్టార్ట్ అయిన తర్వాత ఎముక మీద ఎముక కదిలిన సందర్భంలో ఈ కదిలే విధానంలోనే మోకాలికి సౌండ్ వస్తుంది. అది యూజువల్గా మోకాల మీద చేతి పెడితే టిక్ టిక్ అని తగిలిన సౌండ్ వస్తుంది. దాన్ని క్రెపిటస్ అంటాం. కొన్నిసార్లు ఆడిబుల్ సౌండ్ ఉంటుంది, బయటకు వినబడుతుంది కదులుతున్నట్టుగా. సో ఇదేంటంటే ఆ మోకాలి చివరన ఉన్న మెత్తటి పొర, ఎముక చివరన మెత్తటి పొర ఉంటుందన్నమాట. దీన్ని కార్టిలేజ్ అంటాం. ఈ కార్టిలేజ్ ఉండడం వల్ల కదలిక స్మూత్గా కదులుతూ ఉంటుంది. అయితే ఈ పొర వయసుతో పాటు నెమ్మదిగా ఇలా అరిగిపోతుంది. ఎప్పుడైతే ఇది పూర్తిగా అరిగిపోతుందో, ఇలా కదిలిన ప్రతిసారి ఆ కింది ఎముక పై ఎముక మీద కదులుతూ ఉంటుంది కాబట్టి అది కట్ కట్ కానీ టక్ టక్ సౌండ్ కానీ క్రియేట్ చేయొచ్చు. దాన్ని క్రెపిటస్ అంటాం. ఇది మనం కీలు మీద చేయి పెట్టినట్టయితే తెలుస్తుంది, కొన్నిసార్లు బయటకు వినిపించేంత విధంగా కూడా ఉంటుంది. బట్ ఇది ఎప్పుడు కన్సర్న్ అంటే, ఇంపార్టెంట్లీ ఎప్పుడైతే ఇది నొప్పితో అసోసియేట్ ఉన్నప్పుడే అది మనం సిగ్నిఫికెంట్ ఫైండింగ్ లాగా తీసుకుంటాం అనమాట. సో 45-50 ఇయర్స్కి వచ్చిన వాళ్ళు మోకాల్లో దడప సౌండ్ వస్తుంది అంటే కంగారు పడాల్సిన పని లేదు. వెన్ ఇట్ ఈస్ అసోసియేటెడ్ విత్ పెయిన్, ఎస్, యూ హ్యావ్ టు కన్సల్ట్ ఏ డాక్టర్.